얘들아 안녕? 빼빼로데이인데 나만 못 받았어. 친구야 울지마. 내가 줄게. 널 위해 준비했어. 짠, 내가 준비한 빼빼로야. 먼저 딸기맛 빼빼로부터 볼까? 박스를 열면 딸기맛 빼빼로가 나와. 재미있는 장난감 같지 않아? 얼른 먹어봐. 어때? 달콤하다고? 편지는 집에 가서 읽어봐. 나 조금 부끄러워. 이번에는 초코맛을 열어볼까? 초코맛 빼빼로도 맛있겠지? 박스 안에서 빼빼로가 뿅뿅 움직여. 이제 울지 말고 빼빼로데이 즐겁게 보내자. 준비물과 도안을 준비해주세요. 1번 도안은 두꺼운 종이에, 2번 도안은 A4 용지에 출력했어요. 1번 도안을 가위로 잘라주세요. 박스가 될 부분을 점선을 따라 접어주세요. 별 표시에 풀을 발라주세요. 박스 모양이 나오게 조립해주세요. 박스 입구 앞쪽에 테이프를 붙여주세요. 위쪽에 풀테이프를 발라주세요. 뚜껑을 열고 닫을 때 고정이 된답니다. 핑크색 네모 도안을 준비 후 점선을 따라 접어주세요. 2번 도안을 준비 후 점선을 따라 오려주세요. 스키시가 될 부분만 남겨주세요. 하트 모양의 간단한 편지를 써주세요. 편지를 쓴 후 테이프를 붙여주세요. 가위로 오려주세요. 빼빼로 그림과 편지를 겹쳐주세요. 테이프를 테두리에 붙여주세요. 모서리는 테이프 조각을 내어 붙여주세요. 솜 넣을 부분만 남긴 후 솜을 넣어주세요. 테이프를 붙여 막아주세요. 긴 핑크색 도안을 점선에 따라 잘라주세요. 종이 선 2개만 준비 후 종이 끝에 풀을 발라주세요. 선 2개를 기역 모양으로 붙인 후 교차하여 접어주세요. 테이프를 붙여주세요. 스프링에 풀을 바른 후 디귿자 모양의 종이를 붙여주세요. 스프링 반대쪽에 풀을 바른 후 상자 안쪽에 넣어 붙여주세요. 빼빼로 스키시를 준비 후 박스에 넣어주세요. 스키시가 잘 나오는지 확인했어요. 말랑말랑한 스키시 뒤에 편지를 확인할 수 있어요. 송야주양에서 다양한 만들기를 만들고 있어요. 다음 만들기가 궁금하시다면 추천 영상을 클릭해주세요.